2019 น่ากลัวจ๊าดหลาย ผ่อไปตางใด อันตรายเน่อเจ้า จะไปใค่หัว ต้องปลอดภัยเจ้า ชีวิตของเฮา ใส่ใจ๋ฮักษา สร้างภูมิคุ้มกั๋น ในมิติใหม่ สังคมฮ่วมใจ๋ ใส่ใยข่าวสาร ต้องหมั่นติดต๋ามสถานก๋ารณ์ตวยเน่อเจ้า กิ๋นฮ้อนจ๊อนก๋าง ปลอดภัยกั๋นเน่อเจ้า ลูกหลานร่วมเฝ้า ระวังฮักษา เป๋นมิติใหม่ วัฒนธรรมสืบสาน เฮาต้องจัดก๋าน หื้อมันหมดไป สวัสดีเจ้า น้องเฟิร์น ณัฐพร วงศ์คำบาน หนูน้อยทูตวัฒนธรรมจังหวัดเจียงใหม่ ปี๋ 2563 เจ้า น้องเฟิร์นก็อยากจะขอเจิญจวนกู้ต้าน ฮ่วมอนุรักษ์วัฒนธรรมกำเมือง บ่หื้อเลือนลาง บ่จางหายไปเจ้า ด้วยความปรารถนาดีจากสำนักงานวัฒนธรรมจังหวัดเจียงใหม่ และกระทรวงวัฒนธรรมจังหวัดเจียงใหม่เจ้า ขอบคุณเจ้า ขอเจิญจวนเยาวชนกู้ต้าน ฮ่วมสร้างภูมิคุ้มกั๋นของสังคมในมิติใหม่ ของวัฒนธรรมจังหวัดเจียงใหม่เจ้า วัฒนธรรมท้องถิ่นบ่ดีละหาย ฮักษากั๋นไว้ อู้ม่วนจ๋าหวาน เป๋นกำบ่เก่า เฮาต้องสืบสาน หื้ออยู่เมินนาน กู้บ้านเฮาเจ้า สวัสดีเจ้า น้องบิวตี้ เด็กหญิงพรปวีณ์ ชัยโย หนูน้อยทูตวัฒนธรรมจังหวัดเจียงใหม่ ปี๋ 2563 เจ้า